요한복음 4장입니다. 말씀 요한복음 4장 35절에서부터 37절까지 말씀입니다. 요한복음 4장 35절에서부터 37절까지 말씀입니다. 제 성경으로 148쪽에 있습니다. 시간 우리 다 같이 한 목소리로 함께 봉독하도록 하겠습니다. 너희는 넉 달이 지나야 추수할 때가 이르겠다 하지 아니하느냐? 그러나 나는 너에게 이르노니 너희 눈을 들어 밭을 보라. 희어져 추수하게 되었도다. 거두는 자가 이미 삭도 받고 영생에 이르는 열매를 모으나니 이는 뿌리는 자와 거두는 자가 함께 즐거워하게 하려 함이라. 그런즉 한 사람이 심고 다른 사람이 거둔다 하는 말이 옳도다. 예수님께서 요단 강변에서 세례를 베푸신 후에 북쪽에 있는 갈릴리로 올라가시려고 합니다. 그런데 예수님은 일반 유대인이 가지 않는 길로 북쪽으로 올라가시는데 바로 사마리아 땅입니다. 일반 유대인들은 사마리아 땅을 피합니다. 일반 이스라엘 사람들은 이스라엘의 북쪽에 올라가기 위해서는 사마리아를 통과하지 않고 조금 돌아가더라도 아주 급한 일이 아니면 사마리아 땅을 지나지 않고 돌아갑니다. 그런데 예수님은 이 사마리아 땅을 지나가십니다. 사마리아와 유대인들 사이에는 큰 앙금이 남아 있습니다. 유대인들은 모세오경과 예루살렘 성전을 중심으로 해서 하나님께 예배를 드렸는데, 그 당시에 사마리아 사람들은 알렉산더 대왕의 허락을 받아서 그린심산이라는 곳에 자기 나름대로의 성전을 세웠습니다. 그리고 사마리아 오경이라는 것을 만들어서 모세오경과 다른 그런 경전을 삼아서 그들은 각자 자기 나름대로 여호와 하나님을 섬겼습니다. 즉 유대인들은 예루살렘을 중심으로 모세오경을 가지고 하나님을 섬겼다면, 이들은 유대인들과 섞이기 싫어서 그린심산에다 자기네 성전을 세우고 사마리아 오경을 가지고 예배를 드렸던 겁니다. 근데 문제는 유대인들이 이 그린심산에 세워진 그들이 세운 성전을 우상으로 생각해서 사마리아에 있는 그 성전을 파괴하는 일이 있었습니다. 그리고 그 일이 있은 후 수십 년이 지난 후에 예수님께서 지금 사마리아 땅에 가신 겁니다. 이 일로 사마리아 사람들은 유대인들에 대해서 강한 반발심을 가지고 있었고, 유대인들도 사마리아 사람들 이단자요 우상 숭배자며 이방 땅에 있는 어떤 사람들보다 하나님을 믿기에 합당하지 못한 존재로 취급하던 시대였습니다. 그리고 또한 이들은 전통상 사마리아 사람들 혼혈인들입니다. 이스라엘 사람도 아니고 그렇다고 이방인도 아닌 그런 민족이 이 사마리아 사람들이었습니다. 예수님은 이런 역사적 상황 속에서 사마리아에 가십니다. 예수님께서 갈릴리에 급하게 가야 할 일이 있어서 지름길인 사마리아를 통과하신 것이 아닙니다. 오히려 예수님은 사마리아를 목표로 가십니다. 우리 요한복음 4장 3절 4절 우리 함께 읽어보도록 하겠습니다. 요한복음 4장 3절과 4절입니다. 요한복음 4장 3절 4절 우리 같이 읽도록 하겠습니다. 시작. 유대를 떠나사 다시 갈릴리로 가실새 사마리아를 통과하여야 하겠는지라. 4장 4절을 자세히 보면 사마리아를 어떻게 해요? 통과하여야 하겠느니라 라고 되어 있습니다. 헬라어 본문을 보면 신적 의지를 표현하는 에데이라는 단어가 첫 문장 맨 앞에 있습니다. 무슨 소리냐면, 의역하면 예수님은 하나님의 뜻에 순종하기 위해서 반드시 사마리아를 통과해야만 한다는 것이 이 4절의 해석입니다. 지금 사마리아가 목표인 겁니다. 예수님께서는. 예수님은 하나님의 뜻에 순종하여서 그 땅의 영혼을 향하여 나아가신 겁니다. 아무도 선교하기를 전도하기를 싫어버린 그 땅을 향해서 예수님은 신적 의지를 가지고 그 땅을 공유해 가십니다. 갈릴리를 가셔야 되는데 급한 일이 아니면 안 가는 그 사마리아 땅을 굳이 거쳐서 가는 이유가 뭐예요? 누구의 말씀에 순종하기 위함입니까? 하나님 말씀에 순종하기 위해서입니다. 예수님은 하나님의 뜻에 순종하여 그 땅의 영혼을 향하여 나아가십니다. 여러분, 사마리아 성으로 가는 것은 쉬운 일이 아닙니다. 도보로 여행을 한다는 것은 피곤하고 지친 일입니다.
사마리아 성의 수가라는 동네에 왔을 때 예수님의 지치신 모습을 우리는 보게 됩니다. 우리 4장 6절 말씀 우리 한 목소리로 읽겠습니다. 4장 6절입니다. 시작. 거기 또 야곱의 우물이 있더라. 예수께서 길 가시다가 피곤하여 우물 곁에대로 앉으시니 때가 6시쯤 되었더라. 6절에 보면 피곤하여 우물 곁에 그대로 앉으시니 라고 되어 있습니다. 굉장히 예수님은 피곤한 상태이신 겁니다. 이 피곤한 수가성에 피곤한 채로 이 수가성의 우물에 도착하기 전부터 예수님 힘든 길을 걸으셨을 겁니다. 지친 몸을 이끌고 사마리아의 길을 걸으셨고 힘이 든 육신을 그대로 우물 곁에 앉아 계신 것입니다. 예수님은 사마리아 여인과 대화할 여력이 있었을까요? 없었을까요? 없었을 겁니다. 컨디션이 좋은 상태에서 사마리아 여인을 전도한 것이 아닙니다. 예수님께서는 피곤하고 지친 상태이시고 여독이 아직 가시지 않은 상태에서 지금 전도하고 계신 겁니다. 또한 사마리아 여인도 아마 조용하게 물만 기르고 가고 싶었을 겁니다. 당시 남자가, 그것도 유대인 남자가 사마리아 여자에게 말을 걸고 무언가를 부탁하는 것은 굉장히 신뢰가 되는 일입니다. 당연히 사마리아 여인이 처음 예수님을 대면했을 때 굉장히 불쾌하고 굳게 닫힌 마음으로 있었을 겁니다. 자기의 예배 처소를 파괴한 유대인 출신이고 남자인데 지금 어떻게 나에게 말을 건넬까 하면서 경계하였을 겁니다. 어찌 보면 전도하기에 최악의 상황입니다. 수십 년 전에 그림신산의 성전을 파괴한 어찌 보면 우리 동족의 원수였던 사람이 지금 나에게 말을 걸어옵니다. 또 예수님 스스로도 어떻게 해요? 사마리아 땅까지 걸어오시면서 지친 몸을 이끌고 오셨기 때문에 우물가에서 굉장히 피곤한 상태일 겁니다. 말하기가 싫을 것입니다. 그런데 예수님은 이 최악의 전도 상황 속에서 먼저 말을 건네십니다. 이것이 바로 예수님의 관심이고 사랑입니다. 왜 그랬을까요? 신적 의지가 있었기 때문에 그렇습니다. 사마리아 땅에 가야 될 이유가 분명했기 때문에 그렇습니다. 하나님께서 그로 하여금 예수님으로 하여금 사마리아 땅의 영혼을 향해서 가도록 만드셨고 예수님은 순종하셨고 비록 몸이 육신이 피곤하고 저 여자가 나를 적대적으로 생각하는 마음이 당연하게 있음에도 불구하고 예수님은 전도를 하기 시작하십니다. 우리는 상황과 여건이 좋고 적당한 컨디션과 듣는 자가 듣기를 원할 때 전도를 해야 한다고 생각을 합니다. 우리는 상황과 상태를 살펴가며 복음을 전하려고 합니다. 그러나 예수님은 그 모든 것을 다 초월해서 복음을 전파하십니다. 이와 같이 전도에 대한 우리의 편견을 깨시는 구절이 우리가 오늘 읽은 바로 그 본문입니다. 우리 4장 35절 말씀 같이 읽도록 하겠습니다. 4장 35절입니다. 너희는 넉 달이 지나야 추수할 때가 이르겠다 하지 아니하느냐. 그러나 나는 너희에게 이르노니 너희 눈을 들어 밭을 보라. 희어져 추수하게 되었도다. 이 말씀은 사마리아 여인을 통하여 돌아온 수많은 사람들을 제자들에게 보여주시면서 하신 말씀입니다. 본래 넉 달이 지나야 추수할 때가 올 것이다 라고 하는 말은 유대인들이 서두를 필요가 없다라는 뜻을 가진 일상어입니다. 앞으로 한참 남았으니까 서두르지 말자, 이런 말을 할 때 당시 사람들은 넉 달이 지나야 추수 때이다 라고 말했습니다. 그러므로 이 35절은 전도에 있어서 대상과 시기와 관련하여 제자들의 편견, 유대인의 편견에 대한 예수님의 책망으로 해석할 수 있습니다. 당시 제자들도 유대인들도 전혀 사마리아 땅 가운데 전도할 생각이 없었습니다. 아마 예수님께서 사마리아 땅을 거쳐서 갈릴리로 올라가셨을 때 의심이 들었을 겁니다. 왜? 원래는 이렇게 돌아가야 되는 게 아닌가? 지금 예수님께서는 갈릴리 땅에 뭔가 급한 일이 있으신가? 왜 이 원수의 땅을 굳이 건너시려고 하셨을까라고 생각했을 겁니다. 근데 예수님께서 그곳에서 여자랑 얘기를 하십니다. 그때 본문 우리가 살펴보진 않았지만 예수님께서 이 여자와 대화하는 것을 보면서 이 제자들이 놀랬다라고 그럽니다. 예수님께서 전도하는 것을 방해하진 않았지만 왜 이런 일을 하십니까라고 막지는 않았지만 이들은 굉장히 부정적으로 놀래 있었습니다. 그들은 전도할 생각이 없었습니다. 왜냐? 이 사마리아 땅은 영적 불모지이기 때문에 그렇습니다. 아직 지금 추수해야 될 땅이 아니라는 겁니다. 넉 달이 추수할 때가 넉 달이 다 남았다라고 너희들은 그렇게 생각하지 않느냐라고 예수님께서 말씀하고 계신다는 겁니다. 한참 멀었다. 이곳에서 복음이 들어가기엔 하나님을 믿기에는 너무나 시기가 안 좋다. 이것이 그 당시 유대인과 제자들의 생각이었습니다.
그러므로 이 35절을 자세히 해석해 보면, 숨은 뜻을 보면 예수님의 책망이 본문에 녹아져 있다라는 겁니다. 청교도 목회자로 잘 알려진 아더핑크는 이 본문을 이렇게 주석합니다. 눈을 들어 밭을 보라, 희어져 추수하게 되었도다. 이것은 명백한 책망이다. 제자들은 사마리아를 일하기에 알맞지 않은 밭으로 보고 있었다. 아무래도 많은 씨를 뿌려야만 할 것이다. 그리고 익은 알곡을 기대할 수 있으려면 오랫동안 기다려야만 할 것이다. 제자들은 메시아가 바로 그들의 문 밖에 계시고 이야기해 줄 생각조차 하지 않았다. 이렇게 본문을 주석합니다. 당시 유대인들은, 사마리아 사람들은 이방인보다 더 하나님 나라 상관없는 이단자들의 땅이고, 그들을 회심시킨다는 것은 거의 불가능에 가까울 뿐 아니라 오랜 시간이 걸릴 것이라 생각했습니다. 그러나 예수님은 그곳에서 전도하십니다. 영적 불모지이며 하나님의 백성이 되기에 불가능한 땅인 이 사마리아를 지금 서둘러 예수님 먼저 복음을 전하고 있다는 겁니다. 예수님은 제자들과 유대인들의 편견을, 사고방식을 깨트려 버리십니다. 너희들은 추수를 하려면 한참 멀었으니 시간을 보내자고 하는데, 자, 너희 눈을 들어 한번 봐라. 곡식이 휘어져 추수할 때가 아니냐. 지금 이 말을 예수님께서 하고 계신 겁니다. 예수님 앞에 사마리아는 불가능한 땅이 아니고 이미 추수할 영혼들을 채워진 땅임이라는 겁니다. 그렇다면 외간 땅은요? 외간 땅은 영적 불모지입니까? 사람의 인구가 유동이 많이 없기 때문에, 고정적으로 사람들이 있기 때문에 이들은 복음을 자주 많이 들어왔고, 여러 면에서 이들은 복음에 대해서 이미 들어왔던 사람들이기 때문에 회심하기 힘든 곳입니까? 사마리아 땅보다 더 악조건일까요? 그렇지 않다라는 겁니다. 우리의 편견과 생각과 우리 마음 가운데 어떤 지금은 복음을 드러내기 부족하다고 생각한 이것들이 전도를 막는 일이 아닐까라는 생각을 우리는 해야 된다는 겁니다. 하나님 앞에 영적 불모지가 있겠습니까? 없겠습니까? 없습니다. 단순한 인간의 편견과 시기를 가늠하려고 하는 우리의 잣대들만 있다라는 겁니다. 예수님 앞에 사마리아 땅은 불가능한 땅이 아니라 이미 추수할 영혼들로 채워진 땅이었습니다. 예수님께서 보실 때 이 전도에 있어서 가장 문제는 아직 복음을 전할 때인지, 그 사람이 과연 복음 받을 준비가 되어 있는지 판단하려고 하는 인간적인 편견이 문제라는 겁니다. 아직 저 사람은 복음을 받아들이기 부족해. 아직 시기가 아니야. 야, 지금 사회가 너무 바쁘게 돌아가서 지금 굶어 죽어. 뭔가 일을 해야 돼. 이 사람에게 교회에 나오라고 하면 이 사람을 죽이라고 하는 소리야. 라고 우리는 여러 가지 생각들로 가득 차 있습니다. 그런 것들이 전도를 방해하는 요소가 된다라는 겁니다. 아직은 때가 아니라고 하고, 이 사람이 아직 복음을 듣기엔 무리라고 하는 이 편견이 사마리아 복음화의 장애가 된 것입니다. 그러나 예수님은 이미 그 영혼은 준비된 영혼이고 복음을 가르치면 되는 시기일 수 있음에 제자들에게 보여주신 겁니다. 우리 4장 37절 말씀 우리 한 목소리로 같이 읽겠습니다. 4장 37절입니다. 같이 읽겠습니다. 그런즉 한 사람이 심고 다른 사람이 거둔다 하는 말이 옳도다. 여기서 심은 사람은 누굽니까? 심은 사람 예수님입니다. 그럼 거둔 사람은 누굽니까? 제자들입니다. 제자들은 예수님의 전도 사역, 특히 이 추수 사역에 아무 역할을 하지 않았습니다. 자기들은 심지도 않았습니다. 근데 지금 거두는, 하나님 앞에 예수님께 돌아오는 수많은 영혼들을 지금 제자들은 지켜보고 있습니다. 제자들은 아무 역할을 하지 않았지만 예수님의 그 심고 거두는 사역의 혜택자들이 됩니다. 제자들은 예수님의 전도 사역을 통해 큰 수확을 얻는 당사자인데, 여러분 우리가 아셔야 될 것은 제자들이 당장 자기 곁으로 나오는 사마리아 사람들을 보고 지금 놀라워하지만 정확히 말해서 이것은 시작에 불과합니다. 앞으로 예수님 때문에 제자들이 받을 큰 영적 수확은 우리는 사도행전을 통해서 발견하게 됩니다. 우리 사도행전 8장 말씀 보겠습니다. 하나님 예수님께서 뿌려놓은 심으신 것이 얼마나 큰 효과로 돌아오는지 우리는 사도행전 8장 5절에서 8절까지를 통해서 확인할 수 있습니다. 사도행전 8장 5절에서부터 8절까지 말씀입니다. 우리 한 목소리로 같이 읽겠습니다. 사도행전 8장 5절에서부터 8절까지입니다. 같이 읽겠습니다. 빌립이 사마리아 성에 내려가 그리스도를 백성에 전파하니 무리가 빌립의 말도 듣고 행하는 표적도 보고 한 마음으로 그가 하는 말을 따르더라. 많은 사람에게 붙었던 더러운 귀신들이 크게 소리를 지르며 나가고
또 많은 중풍병자와 못 걷는 사람이 나으니 그 성에 큰 기쁨이 있더라. 사도행전 8장 12절부터 14절까지 다시 한번 같이 읽도록 하겠습니다. 12절부터 14절까지입니다. 빌립이 하나님 나라와 및 예수 그리스도의 이름에 관하여 전도함을 그들이 믿고 남녀가 다 세례를 받으니 시몬도 믿고 세례를 받은 후에 전심으로 빌립을 따라다니며 그 나타나는 표적과 큰 능력을 보고 놀라니라. 예루살렘에 있는 사도들이 사마리아도 하나님의 말씀을 받았다 함을 듣고 베드로와 요한을 보내매. 이스라엘의 그리스도인들을 박해하기 시작할 때 예루살렘 교회의 성도들이 뿔뿔이 흩어지게 됩니다. 이때 빌립 진사가 사마리아 땅 사마리아 땅 가운데 예수님을 전파하자 사마리아 성에 놀라운 부흥 운동이 일어납니다. 그리고 이 사역에 베드로와 요한이 참여하게 됩니다. 여러분, 사마리아 땅의 부흥은 과연 빌립 혼자 해낸 결과입니까? 빌립이 하나님의 복음을 제대로 잘 온전하게 큰 기적을 행함으로 인해서 사마리아 땅 가운데 부흥이 일어난 겁니까? 그렇지 않습니다. 예수님께서 수십 년 전에 이틀 동안의 사마리아 땅에 머무시면서 행하셨던 이 복음 전파의 시작이 사마리아 부흥 사건을 일으킨 씨앗인 줄 여러분 믿으시길 바랍니다. 황무지였고 영적으로 굶어지며 역사적 배경과 사회적 배경 속에서 전혀 복음이 들어갈 수 없는 그 땅 가운데 예수님은 사소하게 한 여인과의 대화로부터 시작해서 복음이 그 가운데 심겨지게 하셨고, 그리고 약간의 성과를 보이게 하셨습니다. 근데 제자들은 그것만 보고도 놀랐습니다. 근데 놀라운 사실은 그 씨앗이 자라고 수십 년이 지났을 때 빌립이 그곳에서 하나님의 복음과 그 예수 그리스도를 증거하자 과거에 들었던 그 예수님의 복음이 생각남으로 인해서 하나님의 부흥이 어디에 일어난 겁니까? 사마리아 땅 가운데 일어났다는 겁니다. 영적 불모지가 오히려 이스라엘보다 더 뛰어난 하나님의 아름다운 귀한 처소로 바뀌어지게 됩니다. 이스라엘 땅은 하나님의 백성들, 특별히 사도들을 핍박하고 교회를 핍박하는 현장에 있는 황무지가 된 땅이 되어버렸지만, 오히려 영적으로 강팍하며 도저히 하나님과 상관없을 것 같은 그 사마리아 땅 가운데 하나님의 부흥이 일어납니다. 이런 일들이 빌립 혼자 가능했을까요? 아니라는 겁니다. 수십 년 전에 복음의 씨앗을 뿌렸던 예수님을 통해서 이 일이 되어진 겁니다. 지금 외간 땅 가운데 여러분들이 서 있습니다. 여러분들이 전한 어찌 보면 사마리아 여인같이 상종하기 어려운, 정말 전도하기에 불가능하고 연약한 상태에 있는 사람과 대화하는 중에 하나님의 복음이 심겨질 줄 여러분 어떻게 아십니까? 우리는 이 부분에 대해서 생각을 해봐야 된다는 겁니다. 사마리아 여인 한 사람으로 시작된 복음 전파의 시작이 수가성에 모인 사마리아 사람들에게 퍼졌고, 하나님께서 자기가 원하시는 때 빌립 집사를 통해서 또 다른 영혼의 추수를 허락하신 겁니다. 그 일의 최대 수혜자가 바로 누굽니까? 제자들입니다. 오늘 사도행전에 나온 이 사도들입니다. 베드로와 요한이죠. 이런 복음은 누구의 복음입니까? 하나님의 복음입니다. 하나님의 복음이, 하나님의 명예가 이 땅에 실추될 수 있을까요? 불가능합니다. 왜요? 하나님은 살아계시기 때문에 그렇습니다. 하나님의 이름을 망령되이 일컫는 사람들은 있을지 몰라도 하나님의 이름은 결코 이 땅에 망령되어 만홀히 여길 만한 이름이 아니라는 겁니다. 하나님의 이름 명예는 이 땅 가운데 떨어질 수 없는 명예입니다. 우리가 주님의 복음을 증거했을 때 그 복음이 처음에는 안 읽어진 것 같고, 처음에 그 복음은 연약한 것 같을지라도 수십 년이 지나고 봤을 때 하나님의 복음은 그곳에서 놀랍게 역사하신 줄 여러분 믿으시길 바랍니다. 외간 땅에 그런 역할이 일어나길 바랍니다. 여러분들이 가지고 있는 그 복음의 씨앗이 사소한 것 같은 연약한 한 영혼에게 심겨졌을 때 여러분 하나님의 역전을 바라보셔야 됩니다. 도저히 예수님을 믿을 것 같지 않은 그 사람이, 그 땅이 한국교회를 뒤집어 놓은 놀라운 역사의 교회로, 한국교회를 뒤집을 뿐만 아니라 한국이라는 이 땅을 그리스도의 복음의 반열을 일으키는 놀라운 역사가 우리 가운데 일어나길 바랍니다. 사도들은 오히려 예수님의 이 복음의 최대 수혜자입니다. 사도들이 박해받고 공경에 빠져 뿔뿔이 흩어질 때 사마리아 상의 부흥은 그들에게 큰 위로가 되었을 겁니다. 예수님의 아주 크나큰 선물이죠. 예수님께서 신적 의지를 가지고 사마리아 땅의 영혼을 위하여 선교하셨을 때 가장 큰 위로를 받은 건 제자들일 겁니다. 우리는 이제 망했구나. 이젠 디아스포라처럼 다 흩어져가지고 우리 교회는, 이 예루살렘 교회는 이제 풍지박산이 났구나. 그때 사마리아 성의 부흥의 소식이 들려진 겁니다.
하나님의 전도는 이렇게 시작되는 겁니다. 하나님의 역전은 여기에 놀라운 능력이 있다는 겁니다. 도저히 우리가 보기에 아닌 것 그 땅에 정말 저곳에 하나님의 선한 것이 있을 수 있을까? 저 사람이 과연 변화돼서 하나님 믿을 수 있을까? 하는 그곳에 하나님의 역전이 일어날 줄 믿으시길 바랍니다. 그런 심령과 마음으로 여러분 태신자를 작정하십시오. 내 친절과 혹은 내가 어떤 선한 말로 데려올 수 있을 만한 역량의 사람이 아니라 여러분 하나님 앞에 도전하십시오. 어떤 부분에 있어서요? 내가 보기에 이 사람은 안 믿을 것 같은 사람인데 하나님께서 만져주시면 이 사람 올 겁니다라는 믿음으로 한번 복음을 전거해 보십시오. 그렇게 섬겨 보십시오. 그리고 그렇게 기도해 보십시오. 하나님의 역전은 일어날 줄 믿으시길 바랍니다. 예수님의 심음과 동시에 추수가 함께 일어나는 현장이 바로 사마리아 땅이었습니다. 예수님을 향하여 나가는 수많은 무리들을 예수님은 제자들과 함께 추수하셨습니다. 그러나 그것이 끝이 아니라 그곳에서 추수함과 동시에 또 다른 심음이 일어납니다. 이 심음은 결국 빌립 집사를 통한 또 다른 부흥의 시기, 대추수의 시기로 부흥이 일어나게 됩니다. 그러므로 전도는 심음과 거둠의 동시적 사건이라고 할 수 있습니다. 여러분이 태신자를 작성하고 복음을 뿌리셨다면 이 심음과 거둠은 분명 있을 겁니다. 복음은 심었는데 그것으로 끝나지 않습니다. 하나님께서 택한 백성은 결국 그 거둠의 역사에 함께 동참하게 됩니다. 마치 추수할 만한 때가 아닌 사람도 결국에는 하나님의 때, 하나님의 선교로 하나님의 부흥을 위해 준비시켜 주실 겁니다. 이 믿음을 가지고 우리는 태신자를 섬겨야 됩니다. 그러므로 인간적 편견을 가지고 환경만 살피지 마십시오. 최악의 환경, 최악의 상황 속에서 예수님은 한 영혼을 집중하셨고 예수님의 전도는 이후 사마리아의 놀라운 부흥으로 이어지게 됩니다. 여러분이 작정한 태신자 한 영혼이 외관 지역을 부흥케 하는 초석이 될지 누가 합니까? 내가 전도한 가정의 한 자녀가 앞으로 한국교회를 뒤집을 만한 사역자가 될 줄 어떻게 합니까? 사마리아인들을 향하여 편견을 가졌던 제자들이 전 세계 방방곡곡에 복음의 불을 지피는 사도들이 되었습니다. 또 성령을 받은 제자들은 사마리아 사람보다 영적으로 강팍하고 수많은 우상과 황제 숭배에 찌들린 그리스와 로마를 향해서 복음을 증거합니다. 자기들이 이렇게 변화될지 그들은 몰랐을 겁니다. 사마리아 땅 가운데 전도하기도 힘든 영성이었는데 이 사도들이 어떻게 변합니까? 황제 숭배의 지역인 그 그리스와 로마를 향해서 달려갑니다. 이런 변화가 우리 성도들 가운데 있길 원합니다. 여러분 복음에 미쳐 보십시오. 내가 복음에 대해서 불붙는 심령과 마음이 있어 보십시오. 그러면 하나님께서 여러분을 통하여 하나님의 사람들을 붙여줄 줄 믿습니다. 그 사람들이 태신자고 그 태신자를 통하여 하나님의 역전은 일어날 것입니다. 매주 금요일날 우리 전도대원들이 노방에서 전도를 하고 전도지를 줍니다. 또 복음을 증거합니다. 아마 많은 거절과 외면하는 손과 흘기는 눈을 보면서 자존심도 아마 많이 상해 있을 줄 압니다. 그러면서 참된 성도는 사마리아 여인과 같이 갈급한 심령을 내게 붙여달라고 기도하게 됩니다. 내가 오늘 전한 전도지를 통해서 내가 잠깐 복음을 들려준 사람들을 통해서 무슨 일이 일어날지 모른다는 기대와 심려로 하나님께 전도할 겁니다. 또 하나 우리가 알아야 될 것은 전도를 할 때 여러분 하나님께 감사함으로 우리는 하나님께 영광 돌려야 됩니다. 왜요? 내가 복음을 외면하는 그 사람이 아니라 복음을 전하는 자로 내가 여기 있음에 대해서 여러분 감사하시길 바랍니다. 내가 복음을 뿌리치고 전도지를 외면하고 전도하는 사람을 눈을 흘리는 그 위치에 있지 아니하고 하나님의 은혜 때문에 나로 성령 받게 하셔서 나로 복음 증거하는 자리에 여기에 있게 하심을 여러분 감사함으로 드렸을 때 복음은 역사합니다. 하나님의 복음은 땅에 떨어지지 않음을 여러분 믿으시길 바랍니다. 말씀을 마치겠습니다. 오늘 내가 뿌린 복음의 씨앗은 심음과 거둠의 역사를 이루게 됩니다. 하나님의 영광은 마흔오리 여김을 받지 아니하며 하나님의 복음은 함부로 취급당하지 않을 겁니다. 결국은 부흥으로 이루어집니다. 문제는 그 시기는 뭐예요? 우리의 믿음과 관련되어 있을 겁니다. 하나님은 절대 손해를 보지 않습니다. 하나님의 복음은 절대 땅에 떨어지지 않습니다. 복음을 외면한 자들, 마음이 강팍한 자들에게도 우리의 복음 전도는 하나의 표적이 되고 그들이 심판대 앞에 섰을 때 하나의 증거가 될 것입니다. 결국 복음은 훼손당하지 않을 뿐 아니라 뿌려지면 뿌려질수록 복음의 역사로 나타나게 될 겁니다. 전도의 대상과 시기는 인간의 편견으로 정해지는 것이 아니라 전적인 하나님의 주권과 그에 따라 성도의 순종에서 바로 시작된다라는 겁니다. 예수님과 함께 하시는 전도라면 그곳에는 성과가 있으며 우리가 예상치 못한 사람이 추수의 대상이 되는 놀라운 일이 일어날 것입니다. 제자들은 예수님의 표적과 그의 가르침을 보았지만
사마리아라는 전도의 현장에서 기대할 만한 역할을 초창기에는 하지 못했습니다. 그러나 이후에 제자들은 예수님의 전도가 얼마나 큰 위로와 폭발력을 가지고 있는지 사마리아 부흥을 통해서 보게 되었습니다. 그러면 우리도 예수님과 함께 예수님의 전도를 신뢰하며 복음을 전파해야 됩니다. 여러분들이 가지고 있는 이 복음이 얼마나 강력한 것인지 사용해 보십시오. 처음엔 연약하고 외면받는 것처럼 보이지만 10년 지나고 20년 지나고 그 놀라운 부흥의 혜택은 내 자녀가 받을 수도 있는 겁니다. 10년 지나고 20년 지나고 이 외광교회가 하나님의 부흥을 경험하는 놀라운 초석이 여러분들이 지금 이때 뿌려놓은 그 씨앗으로 일어날 줄 믿으시길 바랍니다. 그러므로 우리는 예수님의 전도를 신뢰하고 우리 성도들이 참된 전도를 통해 심흥아가 거듭의 역사를 체험하고 우리가 뿌린 씨앗이 거두어지는 놀라운 축복에 있게 해달라고 기도하시길 바랍니다. 기도하시겠습니다. 사랑하며 풍성하신 하나님, 주님의 나라 의를 위하여 우리를 성도라 부르셨고 또 복음의 증거자로 세우심을 감사드립니다. 오늘날 우리가 복음을 외면한 자가 아니라 복음을 듣고 반응하여 주의 전에 참여한 성도의 삶을 살게 해주시니 하나님 너무나 감사를 드립니다. 주님께서 우리에게 명하신 영원 구원의 명령을 잊지 않게 하여 주시고 전도의 때와 기한을 판단하며 시간을 보내기보다 과감하게 결심하여 작정하고 복음을 전함으로 하나님의 뜻이 외간 땅 가운데 심어지게 하시고 거두는 놀라운 일들이 있게 하여 주시옵소서. 영적 대각성과 부흥이 시작되는 계기를 하나님 우리 가운데 허락하여 주시옵소서. 우리 성도들의 전도를 통해 이루어지게 하여 주시옵소서. 또한 한 영혼의 중요성을 깨닫고 한 명의 태신자를 귀히 여기며 주님께 올려드리는 귀한 성도들이 늘어날 수 있도록 또한 하나님 허락하여 주시길 간절히 바라고 원합니다. 모든 영광과 존귀가 주님께 있사오며 감사를 드리며 예수님의 이름으로 기도하옵나이다. 아멘. 교회